ล่าสุดเพลงหอบฝันข้ามโขงของน้องธิดาลาวพอมีหวัง หลังจากที่พ่อภูศรีวิไลโพสต์คลิปอัดอั้นตันใจ ก็มีบุคคลที่จะมาช่วยเหลือกอบกู้เอาเพลงนั้นคืนมา แต่ว่าตึ๊ดๆๆ ทักทายสบายดี FC แฟนคลับทุกๆท่านที่เคารพและนับถือเป็นอย่างสูง พวกเรามาติดตามกันต่อเรื่องลิขสิทธิ์เพลงของหอบฝันธิดาลาว ท่านผู้ชม FC แฟนคลับเนาะ หอบฝันข้ามโขงของน้องธิดาลาว หว่างเมื่อประมาณ 1 ชั่วโมงที่ผ่านมา บ่าวภูศรีวิไลก็ออกมาอัดคลิประบายบอกว่า โอ้ หมดหวัง ท้อถอย คงจะบ่นำ บ่ตาม บ่ต่ออีกแล้ว แต่คันกรณีว่ามันมีทางด้านกฎหมายควบคุมให้ฟ้องพวกนี้ได้ บ่าวภูศรีวิไลก็จะจัดการฟ้องร้อง เอาเพลงนี้กลับคืนมาให้ได้ แต่ว่ามันบ่มีวิธีทางที่จะฟ้องร้องว่าซั่นเด้ ต่อสู้ไปแล้ว โต้ไปแล้ว 10 ครั้ง แต่ว่าบ่มีครั้งใดที่ทาง YouTube จะรับรู้ว่าเพลงเพลงนี้เป็นของพ่อภูศรีวิไล ยังมอบสิทธิ์อำนาจให้กับกลุ่มคนต่างประเทศ บริษัทต่างประเทศเคลมเอาไปเป็นของตนเองหน้าตาด้านๆ บ่าวภูก็อัดคลิปออกมาเทิงหัวเทิงน้ำตายิงป้ออยู่ ฮู้แล้วแหละว่าน้ำตาไหลภายในดวงใจ แต่ว่าบ่มีผู้ใดฮู้ แต่เจบ่าวลาวแนมเบิ่งม่านดวงตาแล้วบอกว่า บ่าวภูยิ้มออกมาทางด้านนอก แต่ว่าน้ำตาไหลทางด้านใน ปล่อยคลิปไปบ่พอเท่าใดนาที ท่านผู้ชม FC แฟนคลับ บ่าวภูศรีวิไลออกมาเคลื่อนไหว ล่าสุดบอกว่า วันนี้ทีมงานลิขสิทธิ์ มันอย่างนี้ อ่านบ่ได้เนาะ เข้ามาดูแลตามกอบกู้เพลงหอบฝันข้ามโขง หลังจากได้สิทธิ์กลับมาแล้ว จะขึ้นลิขสิทธิ์แบ่งรายได้ แบ่งรายได้ ไม่ต้องตกใจเด้อ แบ่งกันเนาะ เฮาดีกว่าให้มิจฉาชีพเอาเงินไทยเฮาไปใช้ ว่าซั่นเด้ สรุปรวมแล้วแบ่งรายได้กับบริษัทที่จะมาเคลียร์ดึงเอาเพลงหอบฝันข้ามโขง นั่นหมายความว่ามีความมั่นอกมั่นใจแล้ว จะต้องดึงกลับคืนมาได้ 100% แต่ว่าเรื่องการแบ่งรายได้นั้นจะแบ่งกันกี่เปอร์เซ็นต์ จักเปอร์เซ็นต์ มันก็ขึ้นกับการเจรจากัน ก็คงจะบ่แบ่ง 50-50 ละมั้งท่านผู้ชม เพราะว่าเพลงนี้ก็เป็นเพลงที่มีกระแสและเป็นเพลงที่โด่งดัง หลายคนจะเอาไปฮ้อง จะเอาไปทำงานทำการ เพราะว่าต่อนี้ไปนี่คันน้องโด่งดัง น้องก็จะเอาเพลงนี้ไปใช้เกือบทุกเวที จะเอาไปใช้เกือบทุกเวที แล้วลิขสิทธิ์ก็รายได้เข้ามาก็น่าจะแบ่งให้กลุ่มคนเหล่านี้ แต่พ่อภูก็เบิ่งแล้วสีหน้ายิ้มแย้มแจ่มใส ก็คงจะเพิ่งพอใจ สำหรับเจบ่าวลาวก็คิดว่ามันก็พอใจหั้นแหละ อย่างน้อยๆลิขสิทธิ์เพลงนี้ก็ตกเป็นของเฮาเด้ แต่ว่าได้แบ่งส่วนแบ่งให้ผู้เพิ่นมากอบกู้ มันก็ดีกว่าที่เพลงนี้จะไปตกเป็นลิขสิทธิ์ของผู้อื่น คนอื่นฮุบเอาเงินไปคนเดียว เฮาเป็นเจ้าของผู้สร้างผู้สาเอาไปฮ้องเพลง เฮาก็ยังจะได้จ่ายค่าลิขสิทธิ์ให้ผู้อื่น เพราะฉะนั้นมันบ่ยุติธรรม อันนี้มันก็ดีกว่าที่จะตกเป็นของผู้อื่น 100% เฮาเอาไปทำมาหากินบ่ได้ ก็ยังมีคนไทยเนาะ คนไทยก็ถือว่าบ่แพ้ชาติใดในโลกหั้นละ สามารถดึงมาได้ อันหนึ่งมาคันดึงมาได้แล้ว คันบ่ยอมแบ่งรายได้ให้กลุ่มเขาเจ้านี่ ก็จะต้องได้เสียเงินให้เขา มันก็จะคุยกันแล้วล่ะ แต่ว่าเสียให้เขานี่ เฮาเสียไหวหรือบ่ อันหนึ่งมาเฮาบ่ต้องจกเงินตนเองไปเสีย ดึงมาได้แล้วเฮาแบ่งปัน ถ้าเฮาบ่ไปหากิน เฮาก็บ่ได้เงิน ถ้าเฮาเอาเพลงนี้ไปหากิน เฮาก็จึงจะได้เงินเข้ามาและจึงแบ่งให้เขา นอกจากว่าคันเฮาบ่เอาเพลงนี้ไปหากินแล้ว เวทีอื่น ศิลปินท่านอื่นที่เขาต้องการเอาเพลงนี้ไปฮ้องไปหากิน ก็ต้องได้มาเสียลิขสิทธิ์ เงินส่วนนั้นก็ถือว่าเป็นเงินรายรับจากเพลงหอบฝันข้ามโขง แล้วก็จะต้องได้แบ่งให้กับผู้ที่เพิ่นมากอบกู้ให้ สำหรับเจบ่าวลาวว่ามันยุติธรรม มันแฟร์ๆ แต่ว่าบ่าวภูศรีวิไลก็บ่ได้ระบุว่าแบ่งให้เพิ่นเท่าใด 50% บ่ 30 บ่ 40 บ่ อันนี้ทางเพิ่นบ่ได้ลงลึก แต่ แต่ว่าเจบ่าวลาวก็คิดว่าเพิ่นน่าจะคุย จะเว้า จะเจรจากันเรียบร้อยแล้วแหละ ก่อนที่จะออกมาโพสต์แบบนี้ ท่านผู้ชม FC แฟนคลับ ติดตามให้ดีๆ ว่ามันจะมีข่าวดีในอีก 2-3 มื้อนี่หรือบ่ ท่านผู้ชม FC แฟนคลับ การที่เพิ่นได้ออกมาติดต่อแบบนี้ เจบ่าวลาวมองว่าน่าจะมีความมั่นใจ เพราะว่าหยัง เพราะเพลงอุ๋งอิ๋งเพชรบ้านแพงก็ถูกเคลมแบบนี้คือกัน แต่ว่าบอสโจก็สามารถดึงกลับคืนมาได้เกือบทุกเพลง ในเมื่อเพลงผู้อื่นดึงมาได้แล้ว เพลงฮอดฝันก็ต้องดึงมาได้ 100 เปอร์เซ็นต์เช่นเดียวกัน ให้ดีอกดีใจไว้จัก 80 เปอร์เซ็นต์เด้อ อีก 20 เปอร์เซ็นต์ อีกมื้ออื่นมื้อฮือนี่เฮาจึงมาฉลองดีใจนำกัน ท่านผู้ชม FC แฟนคลับ หลังจากเห็นข่าวดีแบบนี้แล้ว FC แฟนคลับคิดแนวใด เดี๋ยวเจบ่าวลาวจะไปอ่านความรู้สึก FC แฟนคลับของน้องธิดาลาวให้ทุกคนฟังกันแล้วกันเด้อ ต้องรักษาสิทธิ์ที่เป็นสมบัติของเฮาให้ดีค่ะ ผู้ต่อมาบอกว่า ดีแล้วครับอาจารย์ ให้นายห้าง ตึกๆ แกดูแลให้เลยครับ ว่าซั่นเด้ ผู้ต่อมาก็บอกว่า ให้กำใจกล้า แม่นว่า ให้กำใจกล้า ที่ผ่านมาถือว่าเป็นบทเรียน ที่ทำให้มีความรู้สูงขึ้นก่อนปล่อยเพลงต้องจดลิขสิทธิ์ ทำให้เรียบร้อย สู้ๆ สู้ๆ ดังอยู่แล้ว คนจะดัง ว่าซั่นเด้ ผู้ต่อมาก็บอกว่า ขอแสดงความยินดีกับอ.ภูด้วยนะคะ ขอให้ดังๆ ปังๆ ทั่วฟ้าเมืองไทยและทั่วโลกค่ะ คนนี้บอกว่า ยินดีด้วยอาจารย์ภู ผู้ต่อมาก็บอกว่า สุดยอดเลย น้องภูดีใจด้วยเด้อ แล้วสู้ต่อไป ให้กำลังใจอาจารย์ครับ ว่าซั่นเด้ ผู้นี้ก็บอกว่า เป็นกำลังใจให้ครับผม อาจารย์ภู ศรีวิไล ผู้ต่อมาก็บอกว่า ยินดีด้วยครับ เก็บมันสมองเฮาไว้ให้ลูกหลานเฮาดีกว่าครับ ว่าซั่นเด้ แม่นครับ คนเฮาต้องมีหมู่ มีหยังกะแบ่งปันกันดีกว่าให้เขาไปกินฟรีๆ สู้ๆ ครับ ว่าซั่นเด้ ขอเป็นคอมเมนต์สุดท้าย อ้ายก็กำลังเตรียมทำเรื่องลิขสิทธิ์เพลงของอ้ายทั้งหมดคือกัน ว่าซั่นเด้ FC แฟนคลับ นี่แหละคือเหตุการณ์ล่าสุดของเพลงฮอดฝันข้ามโขงเนาะ ต่อนี้ไปก็แนะนำบ่าวภู ศรีวิไล เพลงใดที่ออกมาจากปลายปากกาหรือออกมาจากปากของน้องธิดาลาวฮ้อง ให้จดลิขสิทธิ์ทั้งหมด แต่ว่าเฮาจะเก็บลิขสิทธิ์นำผู้ใดนั้น ค่อยว่ากันเรื่องใหม่ คันถ้าว่าเฮาบ่เก็บค่าลิขสิทธิ์ ผู้ใดจะเอาไปฮ้องก็มาขออนุญาตจากพวกเฮาเป็นลายลักษณ์อักษร แล้วคือจึงให้เขาเอาไปฮ้อง เฮ็ดแบบนี้ มันจึงจะบ่เสียเพลง เพลงเฮาจึงจะบ่ตกไปเป็นของผู้อื่นเนาะ ท่านผู้ชม FC แฟนคลับ คลิปนี้ก็ขอฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน ฝากทุกคนกดไลค์ กดแชร์ กดติดตามให้แหน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี